여기 붙지 말고 지나가세요 제발 지나가세요 지나가세요 여기 붙지 말고 지나가세요 여기 붙지 말고 지나가세요 손에서 봐주세요 왼쪽도 espera가세요 여기 서 계시면 안된다고요 여기도요 여기도요 이쪽은 붙여놨으니까 이쪽은 붙여놨으니까 이쪽은 붙여놨어요 왼쪽이요 감사합니다 한 장은 그러잖아요 그러면 어떨까요? 그럼 제가 잘 못해 다시 한번 해볼게요 제가 다시 뵙겠습니다 욕심이 나요 지금 시작하자마자